นี่คือฝายน้ำล้นบ้านเต่างอย หรือว่าแก่งบ้านเต่างอยแหละ ตอนบ่ายวันนี้ผู้ข้า บ่าวทองคำได้พามาเบิ่งฝายน้ำล้น หรือว่าแก่งบ้านเต่างอยแหละ มื้อนี้น้ำขุ่นอยู่ครับ บ่ปานมื้อนั้น แต่มื้อนั้นขุ่นแฮงเลย มื้อนี้บ่ขุ่นปานใดมื้อนี้ นี่ล่ะ ฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย ตอนบ่ายมื้อนี้ผู้ข้าพาเบิ่งฝายน้ำล้นนะ ฝายน้ำล้น ฝายน้ำล้นบ้านเต่างอย มื้อนี้บ่ลอดได้ มื้อนี้มีแต่ล้น มื้อนี้ น้ำหลาย น้ำหลายนะ มามื้อนี้บ่มีคนตึกสะดุ้งเลย ผู้ข้ามาแต่วัดถ้ำพระจันทร์เนาะ เลยมาแวะถ่ายทำเรื่องฝายน้ำล้นบ้านเต่างอย น้ำหลายครับ บ่มีคนมาตึกปลาได้มื้อนี้ คนตึกปลาบ่มีในบริเวณ ผู้ข้าถ่ายบริเวณสะพานนะ บริเวณสะพานบ้านเต่างอยแหละมื้อนี้ นี่ก็คือทางเข้าบ้านเต่างอยแล้วมื้อนี้ แต่นี่คือไปอำเภอเต่างอย นี่ก็คือฝายน้ำล้นบ้านเต่างอย เรียกว่าแก่งบ้านเต่างอยแหละผม ผู้ข้าบ่าวทองคำพาชมเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องฝายน้ำล้น ฝายน้ำลอดบ้านเต่างอย น้ำก็แห้งได้มื้อนี้ น้ำแห้งพอสมควรนะ น้ำโตนเด้อ แม่นในยามเดือน 5 นี่ไปตามน้ำคักเบิ่งแล้วอะ น้ำมันหลายนะ แสดงว่าทางเทิงฝนตกได้น้ำจั่งหลายมัน หม่องนั้นน้ำพุงบ้านเต่างอย หรือว่าฝายน้ำล้นบ้าน ฝายน้ำลอดบ้านเต่างอย น้ำล้นบ้านเต่างอย ตอนบ่าย ผู้ข้ามาตอนบ่ายนะ มาแต่วัดถ้ำพระจันทร์ ได้มาถ่ายทำเรื่องฝายน้ำล้นบ้านเต่างอย น้ำแห้งได้หมดแล้ว บ่มีคนมาตึกแหใส่มองได้หมด ว่างเปล่าแล้ว มีแต่น้ำแล้ว โตนแห้งน้ำ บริเวณนั้น น้ำตกน้ำโตนบ้านเต่างอย หรือว่าฝายน้ำล้น ฝายน้ำล้นบ้านเต่างอย ลมก็ลมได้ ยืนอยู่ในลมก็ลมได้มัน ทั้งลมทั้งแดด แดดก็แดด ลมก็ลม มายืนท่าลม คนเพิ่นยังบ่มาเนาะ นี่แหละคือบริเวณฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่งเรื่องฝายน้ำล้นบ้านเต่างอย อำเภอเต่างอย